দেখো, যাইবার সময়। এ, কই গেলে বে? ও ভাই, লে, কই গেলে? দেখো তো, সময় যার বা। কিতা অইছে? চিল্লাইরা কেনে খালি? কিতা করবে? দেখি যাইবা। হাজলে না কিতা? কই হাজলাম, ও দেখো চাইন। দেখি খালা। এই বান্দি, এই বান্দি, সব খাতে নেশা সাবানা। ও তুই ক্রিম দিয়েছো, তোর কিস্তির বেটা করে দেখাইতে না কিতা? ছি, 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 ইতা কিতা লাগাইছো তুমি? তুমি কিতা বুড়া বয়সে আমারে সন্দেহ কররায় নি? না করিয়া উপায় আছে নি? বিয়ার বাদেও তোর মইর করো ভাই। কিতা কইলায়? তোর আল্লাহর দুয়াই। মাইর করার সময় নাই, আগে আয় কিস্তি তুলার যাই। না, আর আমি কিস্তি তুলতাম না। অত বড় কথা কই দিলায়। শরকতুন্নেছা সাবানা, মুরামারি করা যাইও না। আমি তোমার স্বামী। তুমি আমার স্বামী, আমি তোমার গুষ্টি মারি। যে বউরে সন্দেহ করে, আমি সাবানায় তার ঘর না করি। এ, তে যাইতে কিনা কিতা বাপর বাড়ি? তে না গিয়া উপায় আছে নি? এ রে, দিমু লাঠি দি বাড়ি, আগে গিয়া কিস্তির সাররে ধরি। আমি সাররে ফোন দা না করি, যাইমুগি বাপর বাড়ি। ওতানি আছিল তোমার ভিতরে শয়তানি, যাইরায় গিয়া সাবাল ফুয়া কটাইরে লাথি মারি। তে কও সন্দেহ করা সারবায় নি? ইতা হুনলে আমার কষ্ট লাগে না নি? ওই গো জানে মান, ফরানোরা দেখান। চলো, দেরি অই যায়। তে আর চলো দৌড় মারি। লাগাও দরজা তাড়াতাড়ি। ও আফজল, আফজল, আইও বে, আজকে নয়া সারবে, এই বদলি গেছে। তখন তা গুতানি না বাইরে আরো সমস্যা। কেন্দ্র গিয়াও ট্যাক্সি অবধি আইয়া কাজ করে। মন চাচ্ছে একটু সুপারিশ করিও ভাই, এই সপ্তাহ দিতাম পারাম না, ওই সপ্তাহ দি। ওই সপ্তাহ দি, আল্লাহ, আল্লাহ, আল্লাহ। এই কেন্দ্র আমার বাড়িত পেলাই আরো বিপদ। বিপদ সুন্দর করে যাই, কিন্তু আরে তুই কেন চিন্তা করলে? আমি তোমার পুলিশ জমা আইছো। ও আপু, কি তারা আইছেন নিবো? স্যার আইছেন নি ওখানে, ওখানে? কেনে আবার বদলাই না নি? এ তো কিস্তি নেওয়ার সময় লম্বা লম্বা ভাই দেখা কিস্তি নিবো। আর সপ্তাহ পরে গেলে ও কেকু, ও কেকু, পেটে বেদনা। এ বেটা, তোর মুখ বন্ধ কর। ও হাকু, হ্যাঁ? আমার কিস্তি লাস্ট 100 টাকা। হয় নি? 300 টাকা মুই লই আইছি, আর 500 টাকা রে বাজান তুমি দিও। কিতা? দিলাইমু, দিলাইমু। আল্লাহ রে বুয়া, তেল মারার মাত মাতিও না। বহুত মাত মাতিও, দিন তো কিস্তি নেও কইতা নানি, ও মতে যা তারে 1000 টাকা দে দিছো না। মুড়া মারি লইয়া গেছো গি, এখন রারা কিস্তি দিও না, আর স্যার বেজ্জত করিলি। ও বাবা রে, এইবার দিম নে, সন্ধ্যার পরে তোমার টাকা না, দিলাইমু। না, লাগতো না। আরে, আরে। এ বাবা, ও স্যার আইয়ালে স্যাররে কইও কেন্দ্র খানো থাকি ওরাইয়া অন্য কোনো খানো ইত্যা। মানষর সাক্ষী অও, আর ইটা কেন্দ্র প্রধান অইয়া তুমি ঠেকছো। ইটার মাঝে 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 বিপদে পড়ো তুমি। আর সপ্তাহ পরে গেলে শরম পাইলে তুমি স্যারর গেছে, এন্ডে বড়িয়া দেও, এন্ডে বড়িয়া দেও কিস্তি। ওরে বুঝো, একটু আগে আইলে জব্বারর মা। আইয়া একটু আগর মন্তাজ ভাই রে বা, আমি বাপর বাড়ি যাইরাম কি তুমি কইও, অফিসাররে কইও, আমি সামনের সপ্তাহ তৈয়ার দিমু। ইটা কোন জিও? এদিন আইলো রে, বিন, আইও না, তাই হলো আরো রসু মার দেখা। এই তো দেখা যায় আমার বাড়ি কেন্দ্র দিয়ে আরো বড় মুসিবত। ইতে কিস্তি তুললা, কাকু মহা ঝামেলাত পড়ছি রে বা। হুনো, তোমার 500-র লগে আর 100 লাভ দিম নে, দিলাইও তুমি আমারে। এ বাবা, হ্যাঁ? ইটা কিতা কও? বুঝছস না নি? তাইন আইজ গিয়া যাইবা 300, 500 উড়াইয়া কিস্তিটা দিতাম, বাদেও 500 দিবার সময় 100 বলন দিবা। না, না, ওই তো না, আমরা তো দৌড় খাই না রে না। আরে, ইটা সুদের টাকা না রে বাবা, প্রফিট, প্রফিট দিমু আমি। না রে বাবা, ই প্রফিট টফিট ইতা বুঝি না, তুমি স্যার আইলে স্যাররে বুঝিয়া যাইও, আমি কিচ্ছু স্যার নাই, আমি কিচ্ছু স্যার নাই, তুমি অনো বও, অনো বও। কিতা বে? কিতা বে? কিতা বে? Mobile, mobile. ও ভাই, ফোন আইছে, ফোন আইছে, গুলাম। পিছন, পিছন যাও। হ্যালো। না গো বোন, আমার দ্বারা অইতো না। না, না, আমি কিস্তি জান নাই। অনো আইয়া কিস্তি দিয়া জানালে স্যারর কাছে তারিখ লইয়া যাই। ই কোন মুসিবতর মাঝে পড়লাম বাঁচি না। সপ্তাহ বার আইয়া আলু আমার বাবা ধরে নকলে। না, না, রাখো। আরে গো বোন, ইগু নয়া স্যার বুঝতো না রে গো বোন, তোমরারে বুঝাইতাম পারি না আমি। আচ্ছা, আচ্ছা, দেখি আমি স্যার আক্কাদে দেখি যদি মানে, স্যার আমি মানাইমু নে, যা, যা, রাখ, রাখ। বাহ, কাকু বেটা। এ? বেটিনদের মাতো দেখি বড় মিঠা মিঠা মাতো। আর আমরার মাতো খালি টেঙ্গা টেঙ্গা মাতো। বাহ বেটা, তাই আমারে 3000 দিছে কিস্তি দিলা, তুমি 1000 দিছো। আরে বাবা, আইলা না। এ? এই কে ফোন দিছে? ও মল্লিকা, মল্লিকা, ওদিন যে কিস্তি দিলা লিয়া গেলি। তাই আবার তার কিস্তি তারিখ দিলা। তোমারে চিনি রে বাবা, চিনি বাবা। তোমার মা, না, না, না। বাস, বাস। এ রে, এরা খারাপ কিস্তি দিয়া যা। না রে গো, না, আজকে না। ইটা ইয়ার কি মাত? আজকে না রে গো। আজকে যে কিস্তি দিছে না, ডাইরেক্ট লইয়া যাইমু। ডাইরেক্ট লইয়া যাইমু অফিসো। ইয়ার কি লাগাইছো কিস্তির সময় আইয়া আনলে, হি? না রে গো, না। এ, তোমরা কি হইছে? দৌড়ছ কেনে? ইয়াল্লা, আজকে কিস্তির বার, কিস্তির বয়ে হাজির। এ? আমার কাছে তো কিস্তি নাই রে। দে দৌড়। এ রে, এ রে, এই ফুয়াইন, এই, কিস্তি দিয়া যাও। ইয়ার কি করিও না, আজকে জেলো দেখমু, অনো দৌড়িমু। বাবা। দৌড়, দৌড়, দৌড়। ও শফিকুল ভাই, এ রে, তোমার কাছ থেকে কিতা আশা করছি না শফিকুল ভাই? ইজ্জত তো ধরে নিছে বাবা। ও স্যার। ও স্যার, আজকে নাই বা কিস্তি। Sorry, sorry. ও মিয়া, দৌড়িলা কেনে আমারে দেখিয়া? ও স্যার, কইলাম নু কিস্তি নাই আমার কাছে, ওই না দৌড়িলাম। তুমি কইলা থানাত দিলাইবায়, টেকা না দিলে। থানাত তো দিমু, তুমি তান কিস্তি তুলতে সময় লাম্বা আত লাম্বা পাও দেখাও, আর কিস্তি দিতে সময় কেনে ইতা করো? আচ্ছা, শফিকুল ভাই, কউক্কা চাইন, আপনে আমারে দেখিয়া দৌড়িলা কেনে? জানে মারিলিছে। ও স্যার, আমার গেছে কুনু আইজকু কিস্তি নাই, এর লাগি দৌড় দিছি। দূরো দুষ্টু, আমি তুমারে কইছি নি কিস্তি দিতায়? ও স্যার, রমজান আলীর সামনে উল্টা পাল্টা কুন্তা করিও না, আস্তা গাঁও মাতাইলিবো। কিস্তি দেও, কিস্তি দেও বা। ও স্যার, সবতা বুঝি। ইগুর মাংস নু বেশি, অতা তো ইগুর লগে পিরিতি পিরিতি। এরা রমজান আলী, ইলা মাতো কেনে? আমি কিতা তুমারে মায়া করতে কম করি নি? ও, আমি যাই আর কি। খাড়াও না কেনে? তুমি ইতা করো কেনে? ও স্যার, আমি যাইগি। তুমি যাইবায় কিলান, কিস্তির টেকা দেও। এ বেটা বাট্টি, যদি জারতে পারস না, তে খাস কেনে? হেই বেটা, আমি কিতা খাইছি রে? ইশারা ইঙ্গিতর মাত যদি বুঝস না, তে কেমনে অইবো? টেক অইতে যদি টেংরাত আস না, তে বুঝবা কিতা? আমি তোরে কইছি কিস্তি যখন দিতে পারতে নায়, তে তুলছত কেনে? কিস্তি তুলছিলাম তোর বাবায় বিয়া করার লাগি, বিয়া তো করিলিছি। তে তো সুন্দর কথা। অখন যদি তুমি কিস্তি পরিশোধ না করো, তাইলে আমি তুমার বাড়িত যাইমু গিয়া তুমার বউরে ডাইরেক্ট অফিসো লইয়া যাই। ও স্যার, ইতা কিতা মাতইন? তে কিতা কইতা? আমারে 2 দিন সময় দেও। জি না। ও 2 দিন সময় দেও। কুনটা খবর বা তুমার স্যাররে? কিতা কইতাম বাবা, আজকে দিনর ভিতরে মিলাই দেস না কেনে তুই? ও স্যার, তে দিলাইমুনে। আজকে দিনকুর ভিতরে দিতে অইবো। দিমুনে বা স্যার, দিমুনে। খেদা মারলা এখানে। যাইতায় কই? আমি ওখানে যাইতাম একটু, যাই। আচ্ছা, বাদে যাইবা নে, ভাইয়া। আচ্ছা। তুমার লগে কথা দরকার। বাবা রে, ইনো বেমাইয়া লাভ অইতো না। যেদিন কিস্তি তুলো, ওদিন জামা মাতে যা, তার 1000টা টেকা দে দিছে না। অখন মেলাইরা কিস্তি লইয়া নয়া স্যার আইছইন, দেখবায় নি। জানো না, মন্তাজ। স্যার আইছইন রে, কিস্তির স্যার। অখন আইছইন। ও ভাইসাব, স্যার আইতে আজকে অত দেরি করইন কেনে? কুনু সমস্যা নি? না গো, মনো কর সমস্যা। কিস্তি বন্ধ। মন্তাজ থাকি খবরই জানো না। ওরে আল্লাহ, আল্লাহ। আসান ভাইতা না, স্যারর লগে মাত অইছে, স্যার আইয়া। না, স্যার আওয়াও লাগবো, কারণ আজকে আমার কিস্তি দেওয়ার তারিখ। এই যে স্যার আইয়া। বালা নি অখন? বালা আছলাম না, তুমার মুড়ানি দেখিয়া বালা অইগেছি। আচ্ছা, তো হি স্যার হুন? হি স্যার অখন থাকি পাইতা না, বুঝছইন নি? অখন থাকি আমি আপনারার কিস্তি নিমু। কেনে মুরব্বি, কুনু সমস্যা নি? সমস্যা আছে, সমস্যা অইলো গিয়া আপনারে স্যার কইতাম না সান্নি কইতাম, ম্যাডাম কইতাম না স্ট্যান্ডার্ড কইতাম, কিতা কইতাম তো কুলাইয়া উঠতাম পারলাম না। ও আচ্ছা, তাইন মনো করো মাঝেদি। You shut up! কবিছি মাতবা না। মন্তাজ আলী কে ইখানো? আমি। আপনে 1800 টাকার কিস্তি দেইন। ইয়াল্লা, ও স্যার, আমি ই সপ্তাহ দিতাম পারতাম না, সামনের সপ্তাহ দেখলে কে দিলাইমু। জি না, ইতা মাতলে অইতো না, আজকে কিস্তি দিতে অইবো। ইয়া আল্লাহ, ওই, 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 দেখরায় নি ও বাবা, ইন কিলান বা? ও বাড়ির নানি, ও দক্ষিণ বাড়ির ভাবি, ও ভাবির লাখান লাগে। মুড়াই মুড়াই মাতো। ওই বেটা, এরে, ই স্যাররে যদি নানি খালি একটা ফরক পিন্দাইলাই আর একটা উন্না দিলাই নানি, তে স্যার লাগতো না, সান্নি লাগবো। ছি! ওবা মুরব্বি, বুড়ো অইগেলায়, কিন্তু খাইছলত খানতারে জাগাত রাখলায়। বেটিন দেখলে কিতা লোভ যায় নি? মাই গো, তাইন বেটি, স্যার হাতে না সাবানা, দেখরায় নি তান হালত। তুমি চুপ থাকো। স্যার, আজকে তো আমরা কিস্তি তুলার কথা, অফিসারে বড়জনে কইয়া গেলা। তা আপনে কিস্তি দিবা নি আজকে আমরারে? নাম কিতা আপনার? হ্যাঁ, আমার না তান। তান অইলে, তানর নাম অইলে স্যার খাতুন নেছা সাবানা। লুচ্চা বুড়া। আপনারে মাতাইছে নি? ও, জি না, তাইন আমার বউয়ের লাগি আমি উত্তর দিলাইলাম আর কি। বুঝছি, মুরব্বি হুনউক্কা এখান কথা। কম মাতার চেষ্টা করবা, আমি আবার বেশি মাত পছন্দ করি না। এল্লা। কিস্তি 50,000 তুলরা নি? জি স্যার। বিকালে যাইবা অফিসো, গিয়া ঋণ লইয়া আইবা। আচ্ছা, তে যাই কিনা কিতা? জি। আচ্ছা। আমি তো আবার ওই যে আটো, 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 না, একটা ভদ্রতা দেখাইলাম। খাইছলত বালা। মতই কে? আমি ওরা মতই স্যার। কিস্তি দেইন? নাই স্যার। কোন দিন দিলা আছে? সারা তো দেখলাম কাটাকুটি আপনার কিস্তির মাঝে। হ্যাঁ?